สวัสดีครับ เบิ่งดวงกับหมอมีรายวันเกิดเนาะครับเนาะ ทุกมื้อวันเกิด มื้อนี้วันจันทร์ มื้ออื่นวันอังคาร วันพุธก็สิเรียงลำดับไป มื้อนี้วันจันทร์ก็สิขอเบิ่งให้คนเกิดวันจันทร์ก่อน ภายใน 1 อาทิตย์หรือ 1 สัปดาห์ กับหมอมีเด้อครับเด้อ เอา คนวันจันทร์อาทิตย์นี้เป็นจั่งใดแน่ ได้ไพ่ King of Cups เบ้ย แล้วก็เก้าดาบ แล้วก็ The Emperor เบ้ย เว้าถืกบ่พี่น้องเอ้ย อ่ะ ใบแรกเรื่องของการงาน King of Cups นี่ก็บ่งบอกว่าเจ้านี่มีความสามารถสูง และมีความเข้าอกเข้าใจผู้อื่น การงานช่วงนี้ก็ต้องใช้สติและความอ่อนโยนนะครับ ค่อยๆ เว้า ค่อยๆ จา ในการจัดการคนรอบข้าง บางคนนี่อาจสิเข้ามาขอคำปรึกษา หรือว่าพึ่งพาคุณก็ได้ แต่ว่าเก้าดาบ Nine of Swords นี่ เก้าดาบนี่แสดงถึงความเครียด วิตกกังวล หรือว่าระวังการเฮ็ดงานที่แบกรับไว้ผู้เดียว หรือความกดดันจากหัวหน้าหรือว่าลูกค้า หรือคนในองค์กรเด้อ แต่จั่งใดก็ตาม ไพ่ใบสุดท้ายได้ The Emperor นี่คืออำนาจ ความมั่นคง และความสำเร็จ หมายความว่าสิเมื่อย สิเครียดปานใด แต่สุดท้ายคุณก็สิควบคุมสถานการณ์ได้ และได้รับการยอมรับจากคนมีอำนาจหรือผู้หลักผู้ใหญ่ สรุปว่าการงานในอาทิตย์นี้ก็คือให้ใช้เหตุผลหลายกว่าอารมณ์ อย่าปล่อยให้ความย้านครอบงำ เพราะว่าคุณนี่มีศักยภาพพอที่สิผ่านทุกเรื่องไปได้ด้วยดีครับ นี่ เอา มาเบิ่งการเงินบัดนี้ สิมีความเครียดเรื่องเงินจักหน่อย นั่นคือรายจ่ายหลายกว่าที่คิดจั่งซี้นะ หรือว่าความกังวลในเรื่องของหนี้สินพินพาดเฮาครับ แต่ว่ามีไพ่ The Emperor นี่ อันสุดท้ายนี่ก็สิบอกว่าเจ้านี่สิจัดระบบการเงินได้ดีขึ้น หากควบคุมวินัย และก็วางแผนให้เด็ดขาด บ่แม่นว่าอะหยังก็ช้อปปี้ ช้อปปี้ ลงลาซาด้า สั่งของจั่งซี้นะ อย่าฟ้าวใจใหญ่ ช่วงนี้อย่าฟ้าวอยากได้ของ ให้วางแผนดีๆ และอาจมีโอกาสได้รับคำแนะนำจากการเงินดีๆ จากผู้หลักผู้ใหญ่ หรือมีรายได้เสริมจากงานประจำเด้ พี่น้องลองเบิ่งมาหามีช่องทางหาเงินจากงานประจำเพิ่มเติมอีกช่องทางหนึ่ง แล้วก็สุดท้ายอย่าใจอ่อนเรื่องการให้คนยืมเงินในสัปดาห์นี้เด้อ เพราะว่ามันสิบ่ได้คืน ผ่านไปเรื่องเงิน บัดนี้มาเบิ่งความรักบัดนี้ ความรักคนโสดเด้อ ไพ่ใบแรก King of Cups นี่ก็หมายถึงคนที่มีอายุหลายกว่า หรือว่าคนที่มีมาดที่ว่าอบอุ่น เป็นผู้หลักผู้ใหญ่ หรือรวมถึงผู้น้อย แต่ว่าลักษณะท่าทางเขาคือผู้ใหญ่นะ สิมาสนใจเด้ช่วงนี้ นี่ แต่ว่าเจ้านะสิลังเล ย้านผิดหวัง เพราะว่าประสบการณ์เก่าๆ มันซ้ำเติมซะเหลือเกิน แต่ว่าถ้ากล้าก้าวข้ามความย้านความตลกนี้ ไพ่ The Emperor สุดท้ายก็ว่าสิได้เจอคนจริงใจและมั่นคงเด้ อันนี้ผู้ใดต้องการความรัก ต้องการคนดูแลอยู่ คนสำหรับคนโสดเด้อ ไพ่นี่บอกว่า คือลองเพิ่มว่าเปิดใจจักหน่อย ส่วนคนมีคู่ ช่วงนี้อาจจะมีความเครียดจักหน่อย หรือว่าความห่างเหินกันระหว่างคู่รักเฮาเนาะ หรือว่ากำลังสิเว้าเรื่องอีหยังที่มันสำคัญกับคู่รักคู่ครองนี่ อย่าให้อารมณ์พาไปเด้อ ให้มีสติ ให้เว้ากันด้วยการมีเหตุผลเนาะ สื่อสารด้วยความเข้าใจ และความสัมพันธ์ก็สิกลับมามั่นคง สิเข้าใจกันดีขึ้น เรื่องต่างๆ สิตกลงกันก็สิเดินหน้าไปได้เด้ ความรักนี่มันโยงไปฮอดการงานพุ้นเด้พี่น้อง การเงินพร้อมเด้ เอา ค่อยๆ เว้า ค่อยๆ จากันสำหรับคนมีคู่เด้อ ใส่เหตุผลเด้อ อย่าใส่อารมณ์ เป๊กผู้ละเป๊กจักหน่อย จั่งเว้ากันก็ได้ตั๊วเนาะ แม่นบ่พี่น้อง มาเรื่องของสุขภาพและจิตใจพี่น้อง เรื่องของสุขภาพและจิตใจนี่สำคัญ เพราะว่ามันไปส่งผลถึงเรื่องการงานการเงินนำเนาะ คือไพ่นี่อันนี้เนาะ เก้าดาบ เป็นสัญญาณบอกว่ามีความเครียด นอนบ่หลับ วิตกกังวลจนเกินไป บ่ว่าจะเป็นเรื่องของหนี้สิน นินทา มันสิ้นเดือนเนาะ ธรรมดาละ เงินบ่ทันได้ตามเป้า หรือเงินที่ถ่าอยู่เฮาบ่ทันได้ได้ นี่ เฮาจะคิดหลาย เครียด นอนบ่หลับ อันนี้ แนะนำ หมอมีแนะนำให้พักผ่อน พักผ่อน ออกหาเล่นหาเที่ยวจักหน่อย เพื่อระบายพลังงานด้านในออกมาเนาะครับเนาะ หรือว่าทำสมาธิ สวดมนต์ก็ได้ นั่งสมาธิจักหน่อย จัก 10 นาทีก็ได้เนาะ เพื่อเป็นการควบคุมอารมณ์เฮาได้ดีขึ้น แล้วก็จักหน่อยกำลังใจนี่ก็สิกลับมามีพลังคือเก่า แข็งแรง มีสติ อันนี้มีสติกลับคืนมาได้ เพราะให้เฮาออกไปเที่ยวทางนอกแหน่ ออกระบายอารมณ์แหน่ ย่างตะลงตลาดแหน่ บ่ซื้อก็ได้ ย่างเที่ยวเล่นซื่อๆ ได้ อันนี้คือการบำบัดจิตใจในช่วงนี้ เพราะว่ามันเกิดจากความเครียด นอนบ่หลับ วิตกกังวลหลายๆ เรื่อง เรื่องหนี้ เรื่องสิน เรื่องอันนั้นอันนี้ ผู้นั้นเว้ามา ผู้นี้เว้ามาก็ โอ้ย มันลงที่เฮาอย่างเดียว อ้าว เป็นกำลังใจให้กัน เอา บทสรุปในสัปดาห์นี้ของคนเกิดวันจันทร์เด้อ คือง่ายๆ ก็จากความเครียดต่างๆ นะครับเนาะ ความเครียด ความกังวลในเรื่องงาน เรื่องเงิน เรื่องหนี้ เรื่องสิน เรื่องสุขภาพต่างๆ เนาะ บ่ล่ะนี่สิเปลี่ยนเป็นความมั่นคงได้ เปลี่ยนได้เด้ แต่ท่านต้องมีความ ก็เอิ้นว่านิ่ง ใช้สติ ควบคุมอารมณ์ ใช้เหตุผลหลายกว่าอารมณ์นะครับเนาะ ทุกอย่างเลยช่วงนี้ คนเกิดวันจันทร์เนาะ ก็สิผ่านความบ่แน่นอน ความเครียดนี่ก็สิเปลี่ยนจากความบ่แน่นอน สู่แสงสว่าง คลี่คลายไปได้ทุกเรื่อง เอา ขอให้พี่น้องมีความสุขเด้อ คนเกิดวันจันทร์ กดไลค์ กดแชร์ กดติดตามไว้แหน่เด้อพี่น้องเด้อ มื้ออื่นวันอังคาร ก็สิมาเว้าเรื่องของคนเกิดวันอังคาร วันพุธกับคนเกิดวันพุธในหนึ่งสัปดาห์ ต่อจากวันของท่านไปเรื่อยๆ เด้อ เอา ขอบคุณเด้อจ้า หมอมีไปก่อน สบายดีจ้า